이거 먹어볼래? 엄마는 오늘도 채소밭에 있어요. 윤설이는 입을 삐죽거리며 엄마를 바라봤어요. 저녁 반찬도 또 채소야, 채소! 윤설이는 매일 채소 반찬만 먹어서 짜증이 났어요. 윤설이는 일부러 죄 없는 배추를 걷어찼어요. 윤설아, 얼른 와서 밥 먹어. 엄마, 불고기라도 좀 해주면 안 돼? 나 밥 안 먹어. 그럼 어떡해? 아토피에 채소가 좋다는데. 글쎄 안 먹는다니까. 맛도 없고 건강에도 별로인 것 같단 말이야. 그래, 먹기 싫으면 먹지 마. 엄마는 방으로 휙 들어가 버렸어요. 윤설아, 누군가 윤설이를 불렀어요. 어디서 나는 소리지? 엄마가 가져온 채소 바구니 쪽에서 들렸어요. 누가 나를 부르는 거야? 나야. 바구니 속에서 당근 요정이 윤설이에게 손을 흔들었어요. 윤설아, 채소가 그렇게 싫어? 그때 배춧잎에 붙어있던 통통한 애벌레가 거들었어요. 윤설아, 나 좀 봐. 난 배춧잎만 먹고도 이렇게 예쁘잖아. 애벌레하고 나하고 같아? 으. 으이. 야, 빨리 가자. 다음 날 윤설이는 아침밥도 먹지 않고 학교에 갔어요. 전날 저녁밥도 먹지 않아서 힘이 하나도 없었어요. 꼬르륵 꼬르륵 배가 너무 고팠어요. 뭐라도 좀 먹어야 할 것 같아서 윤설이는 빨리 점심시간이 되기를 기다렸어요. 드디어 점심시간. 윤설이는 식생활관을 향해 빠른 걸음으로 걸었어요. 뭐야, 비빔밥이잖아. 윤설이는 울상을 지으며 식판을 받았어요. 할 수 없지. 윤설이는 비빔밥 속에 들어있는 채소만 골라서 아무도 모르게 식탁 밑으로 휙휙 버렸어요. 그리고 밥만 우걱우걱 먹었어요. 그래, 윤설이 잘한다. 식탁 밑에서 무슨 소리가 들려왔어요. 맛있는 것이 얼마나 많은데 먹기 싫으면 먹지 말아야지. 윤설이는 식탁 밑으로 고개를 숙였어요. 윤설아, 안녕? 식탁 밑에 숨어있던 살랑요정이 윤설이를 보며 웃었어요. 넌 누구니? 난 먹고 싶은 것을 마음껏 먹도록 해주는 친절한 요정이지. 정말? 내가 먹고 싶은 것을 다 먹게 해줄 수 있어? 나 지금 무지무지 배고프거든. 쓰러질 것 같단 말이야. 그럼 걱정하지 마. 날 따라와봐. 윤설아, 뭐부터 먹게 해줄까? 말해봐. 살랑요정은 신이 났어요. 우선 불고기만 3단으로 들어있는 햄버거, 마카롱, 초콜릿 듬뿍 얹은 케이크도 먹고 싶어. 알았어. 그동안 못 먹었으니 맛있게 만들어줄게. 살랑요정은 마술사처럼 주문을 외웠어요. 달콤살랑, 쫀득살랑, 야리야리, 야!
거짓말처럼 윤설이 앞에 음식이 수북이 차려졌어요. 매일 이런 것만 먹고 살았으면 좋겠어. 윤설이는 음식을 마구 먹어치웠어요. 살랑 요정을 만난 뒤로 윤설이는 너무너무 행복했어요. 오늘은 살랑요정한테 맛있는 과자를 만들어 달라고 해야겠어. 윤설이는 팔을 벅벅 긁으며 몹시 가려운 듯 인상을 찌푸렸어요. 두드러기가 생기네. 이 정도면 괜찮아. 더 심할 때도 있었잖아. 얘들아! 윤설이 얼굴 좀 봐! 어머나, 저러다 큰일 나겠어. 채소 요정들이 윤설이의 모습을 보고 안타까워했어요. 윤설아, 오늘도 살랑요정 만나러 가니? 너 그러다 큰일 나겠다. 윤설이는 채소 요정들의 말에 콧방귀를 뀌었어요. 무슨 상관이야? 윤설이는 채소 요정들에게 벌처럼 쏘아붙이고 콧노래를 흥얼거리며 밖으로 나갔어요. 윤설이는 살랑 요정이 준 음식을 맛있게 먹고 룰루랄라 집으로 돌아왔어요. 그런데 거울에 비친 자기 얼굴을 보고 울음을 터뜨렸어요. 난 몰라. 얼굴이 왜 이러는 거야? 온몸에 붉은 반점이 토도독 토도독 올라왔어요. 눈은 왕눈이 개구리처럼 툭 튀어나왔어요. 안 돼. 내일 민정이 생일 파티에 가야 해. 누가 나 좀 도와줘. 채소 요정들은 윤설이를 위해 긴급 회의를 열었어요. 얘들아, 우리가 윤설이를 도와줘야 할 것 같아. 어떻게 도와주지? 매운 고추장 요정이라면 살랑 요정을 윤설이 곁에서 떼어놓을 수 있을 거야. 그럼 우리 모두 고추장 요정에게 부탁해보자. 고추장 요정은 몹시 화가 나서 곧바로 살랑 요정한테 왔어요. 살랑이 빨리 나와! 누가 나를 찾아왔을까? 살랑 요정은 빈정대며 말했어요. 아직도 네가 무슨 잘못을 했는지 모르는구나. 내가 뭘 어쨌다는 거야? 뭐라고? 맛 좀 봐라. 휘리릭, 칙칙, 칙칙. 고추장을 마구 뿌렸어요. 아치! 살랑 요정은 힘을 잃었어요. 우와! 고추장 요정 최고다! 우와! 고추장 요정 최고다! 와! 고추장 요정 최고다! 윤설아, 이제부터 채소 먹을 거지? 그제야 윤설이는 밝게 웃었어요. 윤설아, 한옥마을에서 비빔밥 축제 한다는데 우리 가볼까? 네, 엄마. 윤설이는 비빔밥 축제에 갔어요. 우와, 엄청 크다. 1000명도 넘게 먹을 수 있겠어. 사람들이 비빔밥을 맛있게 먹었어요. 윤설이도 비빔밥을 한 숟가락 입에 넣었어요. 괜찮은데?
윤설아, 먹을만 하지? 맛있어요. 윤설이는 사람들과 함께 어울려 비빔밥을 맛있게 먹었어요. 채소 싫어, 채소 싫어. 오늘 반찬도 채소. 흥, 고기 좋아, 고기 좋아. 채소는 너무 싫어. 흥, 세상에 맛있는 음식이 얼마나 많은데. 달콤한 쫀득살란 채소는 사라져. 헝헝헝. 왜 이렇게 가렵지? 간지러운 그때가 벌크 도와주세요. 시원한 오이, 건강 가득 시금치, 영양 가득